మా లైఫ్‌లో ఇలాంటి ఒక రోజు వస్తుందని కల్లో కూడా అనుకోలేదు. మా ఫస్ట్ ఆర్డర్ ఇంత సక్సెస్‌ఫుల్‌గా అవ్వడం చాలా అంటే చాలా హ్యాపీగా ఉంది. రీసెంట్‌గా ఒక ఫామ్ హౌస్‌లో జరిగిన బర్త్‌డే ఈవెంట్‌కి మేము ఫ్రిడ్జ్ మ్యాగ్నెట్ స్టాల్ అనేది ఆర్గనైజ్ చేశాము. సో, ఆ ఈవెంట్‌కి వచ్చిన ప్రతి ఒక్కరి నుంచి చాలా మంచి రెస్పాన్స్ వచ్చింది. అండ్ మేము ఆల్మోస్ట్ 250+ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అనేవి ప్రిపేర్ చేసి ఇచ్చాము. మీకు కూడా ఇలాంటి లైవ్ స్టాల్స్ కావాలి అనుకుంటే మమ్మల్ని కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ. ఆ ఈవెంట్ ఆర్గనైజ్ చేసింది మినీ గిఫ్ట్ స్టోరీ అండ్ ఈవెంట్ చాలా బాగా అయింది అండ్ ఎవ్రీవన్ ఈజ్ సూపర్ హ్యాపీ. We highly recommend. Yeah. థ్యాంక్ యూ.